สวัสดีจ้าพี่น้องหมู่เจ้า มาจ้า มาเด้อ มาเด้อ ยามเช้าอากาศหนาว ยามบ่ายอากาศร้อนเนาะพี่น้อง มาแก้แดดแก้ร้อนนำกันเด้อ มื้อนี้แม่จันสิพามาเฮ็ดเมนูแก้แดด แก้ได้เทิงง่วงหนาวหาวนอนพู้นล่ะจ้า กินแล้วส่วง กินแล้วซื่น กินแล้วสดใส กะนี้บ่มุมเมนูส้มๆ เปรี้ยวๆ อีกคือเก่าล่ะจ้า นั่นก็คือก้อยบักยมใส่ปลาแดกต่อน โอ้ย ได้ยินแต่ชื่อก็น้ำลายแตกแล้วล่ะพี่น้อง มา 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 มาเฮ็ดซอยกัน มาเฮ็ดนำกัน มาตุ้มโฮมกันกินนำกันนะจ้ะ มันจั่งสิแซ่บ บักยมหน่วยงามๆ ก็บ่ได้ซื้อได้หาไสดอกจ้า ได้เอามาจากหน้าบ้านนี่ล่ะ ของเฮามีต้นเดียวที่ปลูกไว้นี่ล่ะจ้า ก็ยังว่าหน่วยงามๆ พี่น้องเอ้ย หน่วยพอดีกินพอดีส้ม ขั้นตอนการก้อยแฮ่งตาง่ายคัก พริกป่น ผงชูรส น้ำปลาแดก นัวๆ ใส่ลงไปกับข้าวคั่วกับน้ำตาล เผ็ดเค็มนัวตามใจพี่น้องมักโลดจ้า แต่ว่าแม่จ้ามักนัวปลาแดกจักหน่อย เสร็จเรียบร้อยก็โคเลโคเลทุกอย่างให้เข้ากันดีจ้ะ แล้วก็เอาปลาแดกต่อนจกมาใหม่ๆ ใส่ลงไปจ้า มาเถาะแม่ มาเถาะแม่พี่น้อง มาสีก มาคุย มาจกนำกัน กินหลายๆ คนแซ่บหลายเด้อจ้า มาเด้อ มาเด้อ